할렐루야. 네, 모닥불 기도회 마지막 시간입니다. 우리는 어쩌면 이 마지막 날의 메시지를 받기 위해서 여기까지 달려왔는지도 모르겠어요. 마지막이다. 마지막이라 하면 또 새로운 시작과 연결이 되잖아요. 소설 구조에서 발단이 있으면 전개, 위기, 절정, 결말을 향해서 나아가는 것처럼 우리 기도회 첫째 날, 둘째 날, 셋째 날 하나님께서 부어주신 은혜가 오늘 이 시간에 정말 절정과 결말로 총집결되어서 쏟아부어 주시기를 소망합니다. 오늘 마지막 날의 강의 제목은요, 능력 있는 기도가 되려면, 기도의 능력이 나타나려면입니다. 기도가 능력이라는 데 동의하십니까? 네. 기도는요, 능력입니다. 무능한 우리가 기도할 때 우리는 하나님의 능력을 받고 살아갈 수 있습니다. 그런데 문제는 어떻게 기도해야 정말 기도의 능력이 나타날까? 이거예요. 남다르게 정말 우렁찬 목소리로 기도해야 기도의 능력이 나타나는가? 아니면 어떤 특별한 신령한 은사를 받고 기도해야 기도의 능력이 나타날까? 우리는 이에 대해서 많은 고민을 합니다. 그러나 성경에서 말씀하는 능력 있는 기도의 비밀은요, 그 비결은 다른 데 있지 않습니다. 그것은 한마디로 말하면 끈질기게 기도하는 거, 그겁니다. 끝까지 기도하는 거, 뚫릴 때까지 기도하는 거, 그때까지 누구든지 쉬지 말고 항상 기도할 때 하나님께서는요, 그분의 능력을 주신다고 약속하셨습니다. 하나님께서 태초부터 우리에게 이 기도라는 도구를 주시면서요, 이 도구를 한 달에 한 번만 사용해라, 아니면 1년에 3번만 아껴서 사용해라, 이렇게 하지 않으셨어요. 항상 사용해라. 끈질기게 사용해라. 이것이 이 기도라는 도구의 사용법이다. 이렇게 말씀하셨습니다. 그래야만 너가 지음받은 대로 살 수 있다. 그게 너에게 가장 좋다. 이렇게 말씀하셨습니다. 저는요, 식물 키우는 걸 좋아합니다. 제가 좋아하는 화초 중에는 율마라는 화초가 있는데요. 그 식물은 이렇게 잎 색깔이 이렇게 초록초록 해가지고요, 굉장히 싱그러워요. 또 모양을 잘 잡아주면 이게 그 침엽수처럼 하늘을 향해서 쭉 뻗어나가는 게요, 굉장히 멋스럽습니다. 그리고 이 율마는요, 유독 물을 좋아합니다. 그래서 한여름에는 매일 물을 줘야 돼요. 하루도 빠지지 말고, 하루도 쉬지 말고. 그런데 정원사가 깜빡하고 한여름에 이 아이에게 물을 안 주면 어떻게 될까요? 하루 정도는요, 티가 안 나더라고요. 그런데 한 4, 5일 그 정도만 물을 안 줘도 그 율마가요, 파릇했던 잎이 갑자기 갈색으로 싹 변해버립니다. 그리고는 회생 불가 상태가 되어버려요. 수년 동안 고이 이 율마를 키우다가 그저 4, 5일 정도 물을 안 줬을 뿐인데요. 그렇게 갈색으로 변해버리면 다시는 그 초록초록한 잎을 볼 수 없게 되어버립니다. 바짝 말라버려요. 왜 율마는 이토록 물에 민감할까요? 그것은요, 한마디로 그렇게 설계되었기 때문이에요. 매일 물을 주면 뿌리로부터 수분이 공급되고 연결되어서 그 이파리가 싱그럽게 반짝이도록 그렇게 지어진 아이가 율마예요. 이파리 자체에 수분을 저장해두는 능력이 유독 약한 거죠. 마치 우리처럼. 우리도 우리 자체에 생명을 저장해둘 수 있는 그런 능력이 없잖아요. 하나님께서 우리에게 쉬지 말고 기도해라
라고 하신 것도요, 이와 비슷합니다. 우리는 매일 매순간 하나님께 기도해야만 생명력 있게 살 수 있도록 지음받은 존재라는 거예요. 애당초 그렇게 설계되었기 때문에 기도의 지속성, 이 기도의 지속성이 우리 존재의 생명력을 좌우한다는 겁니다. 따라서 한때는 기도를 열심히 했지만 어느 순간에 기도하기를 멈춰버리면요, 우리 영혼은 피폐해지고 둔감해집니다. 이것은 기도하다가 멈추면 곧바로 나쁜 일이 일어난다, 이런 뜻이 아니고요. 기도하기를 쉬어버리면 하나님으로부터 오는 내적 생명력을 상실하게 된다, 이 뜻입니다. 그렇기 때문에 외적 삶의 열매 또한 어떻게 될지는 불을 보듯 뻔한 일입니다. 이쯤에서 많은 분들이 궁금해 하실 거예요. 쉬지 말고 기도해야 하는 이유는 어느 정도 그러면 알겠는데, 과연 그게 현실의 삶에서 가능한가? 밥도 먹어야 하고, 일도 해야 하고, 또 쉬기도 해야 하고, 놀기도 해야 하는데, 어떻게 쉬지 말고 항상 기도할 수 있단 말입니까? 이 질문이 나오죠. 이에 대해서 결론부터 말씀드리면요, 가능하다는 겁니다. 하나님께서 말씀하셨다는 것은 그게 가능하기 때문이에요. 또한 그렇게 사는 게 우리에게 가장 좋기 때문입니다. 우리는요, 아무리 단순한 사람도 한꺼번에 몇 가지 일을 동시에 할 수가 있어요. 예를 들어서 제가 지금 여러분에게 기도에 관한 말씀을 전하고 있잖아요. 그러면 제가 말씀만 전하고 있을까요? 아닙니다. 제 입은 말씀을 전하고 있지만 제 눈은 여러분들의 표정을 보고 있어요. 그리고 제 머릿속에서 제 영혼은 지금 기도하고 있습니다. 계속 기도하고 있어요. 주님, 이 말씀이 저 영혼에게 터치가 되게 해주세요. 이렇게 기도하고 있습니다. 강의를 하면서도 저는 이렇게 강의에 오롯이 집중함과 동시에 기도를 할 수 있다는 겁니다. 그리고 기도하면서 강의할 수 있다는 거, 이것은요, 굉장한 축복이에요. 물론 저는 기도하지 않고도 말씀을 전할 수 있습니다. 준비할 때부터 열심히 제 힘으로 준비해서 그저 제 깜냥대로 혼신의 힘을 다해서 강의를 할 수도 있어요. 그런데 그렇게 되면 능력이 나올까요? 아무 능력도 나오지 않습니다. 사람의 마음을 감동시키고 그 사람을 변화시키는 힘은 오직 성령 하나님께서 일하실 때 나타나기 때문입니다. 그렇기 때문에 우리는요, 일하면서도 기도하고 밥 먹으면서도 기도하고 또 기도하면서 사람을 만날 수 있어야 합니다. 쉬지 말고 기도하라. 이것은요, 우리를 옥죄어 오는 억압이 아니라 오히려 감사요, 축복이라는 것입니다. 그러면 우리는 실제로 어떻게, 어떤 식으로 항상 기도하며 살 수 있을까요? 기도의 사람이었던 다윗은 이를 위해서 우선 아침에 눈을 뜨면 기도부터 했음을 성경을 통해서 보여줍니다. 다윗의 삶에는요, 밤 기도가 있었고 아침 기도가 있었어요. 여호와여, 아침에 주께서 나의 소리를 들으시리니. 시편 5편 3편 3절 앞부분에서 다윗은 이렇게 아침에 주께서 나의 소리를 들으시리니 라고 감격스럽게 고백함으로써 내가 눈 뜨자마자 기도할 수 있는 이유는 아침부터 주님이 내 기도 소리를 들으시기 때문이라고 말하고 있어요.
아침부터 기도해야 돼? 이게 아니라요. 아침에도 주님이 그 아침에도 나의 소리를 들어주시니 내가 이 아침에 기도합니다. 그것이 너무 감사합니다. 이 고백인 거예요. 그리고는 뒤이어서 이렇게 말합니다. 아침에 내가 주께 기도하고 바라리이다. 이 시편 5편 3절 후반부에 나온 이 구절에 대해서요. 김남준 목사님은 이렇게 말씀하셨더라고요. 아침에 내가 주께 기도하고 바라리이다 에서 이 바라리이다 이거는요. 히브리어 원문으로 아라크라는 동사라고 해요. 그런데 이 아라크라는 동사는요. 군대에서 사용하는 전쟁 용어래요. 군인들이 줄과 열을 맞춰서 정돈할 때 쓰는 단어가 바로 이 바라리이다로 번역된 아라크인 거죠. 그래서 이 구절 아침에 내가 주께 기도하고 바라리이다 이것을 히브리어 성경 그대로 번역을 하면 이렇게 된대요. 아침에 내가 주님을 향하여 정돈합니다. 이거래요. 그러니까 다윗은요. 삶을 영적 전쟁으로 인식하고 있었기 때문에 아침에 눈을 뜨면 밀려오는 모든 생각과 마음을 주님 앞에 줄과 열을 맞춰서 정돈하듯이 정돈했다는 거예요. 매일의 싸움을 앞둔 그 아침에 주님께 내 일정들을 맡기면서 나의 모든 것들을 정돈합니다. 이거죠. 여러분들은 아침에 눈을 뜨면 어떤 기도를 드리십니까? 아침 기도를 할 수 있음이 큰 은혜로 다가오시나요? 저도 아침에 눈을 뜨면요. 잠깐이라도 엎드려서 기도부터 합니다. 첫 시간에 말씀드린 대로 저의 아침 기도는요. 주로 이거예요. 하나님, 제가 오늘도 종일토록 하나님의 말씀 언어에만 꽂혀서 살게 해 주시옵소서. 이거예요. 제가 이렇게 기도드리는 이유는요. 저 역시도 다윗처럼 삶을 영적 전쟁으로 인식하기 때문입니다. 하루를 사는 동안 악한 영은 저를 가만히 두지 않더라고요. 수많은 언어를 쏘아대면서 저에게 달려들어요. 그렇게 악한 영이 쏘아대는 언어가 제 마음과 생각 가운데 침투해 들어오면 어떤 일이 벌어지겠습니까? 제 마음이요, 전쟁터가 됩니다. 염려, 걱정, 불안, 두려움, 이런 문장이 제 안에 쳐들어와서 제가 그걸 막아서지 못하면요, 결국 저는 그 언어에 마구 휘둘려요. 언어의 힘은 우리가 생각하는 것보다요, 굉장히 강력합니다. 그래서 우리가 어떤 언어에 지배당하는가, 그게 우리 삶을 결정짓는다 라고 제가 말씀드렸죠. 저는 오랫동안 제 안에 마구마구 쳐들어오는 그런 걱정, 근심, 불안, 두려움, 공포, 이런 언어에 지배당하면서 살았습니다. 그러면서도요, 겉으로는 안 그런 척 그렇게 살아보려고 했어요. 하지만 숨길 수 없는 사람들이 있더라고요. 누구겠어요? 가족입니다. 가족에게는요, 자신이 사로잡힌 언어가 무엇인지 그게 그대로 튀어나오게 되어 있어요. 그래서 걱정하는 엄마 밑에서는 걱정하는 자녀들이 나오고요. 분노에 사로잡힌 아빠 밑에서는 분노하는 자녀들이 나오게 되어 있습니다. 왜냐하면 언어는 전염성이 강하거든요. 우리가 말씀과 기도의 언어에 붙들려야 하는 이유도 그 때문이기도 해요. 말씀의 언어만이 우리를 파괴하는 부정적인 언어를
이길 수가 있어요. 그러나 일반 언어는요, 걱정 같은 거, 공포 같은 거, 그런 언어가 우리 안에 쳐들어올 때 그걸요, 해결할 길이 없습니다. 그거 걱정할 수밖에 없는 상황이니까 그런 거지. 이렇게 우리에게 말할 뿐이에요. 그러나 말씀은 그렇지 않아요. 보십시오. 그러므로 내일 일을 위하여 염려하지 말라. 내일 일은 내일이 염려할 것이요 한날의 괴로움은 그날로 족하니라. 성경은요, 이 말씀을 통해서도 삶을 하루 단위로 쪼개어 살라고 권합니다. 우리가 인간이기 때문에요, 여러 가지 삶의 어려운 일들 앞에서 걱정하지 않을 수 없고 또 두려워하지 않을 수 없겠지만, 걱정을 해도 그날치의 걱정, 그날치의 염려만 하고 살라는 거예요. 그날 밥 먹었으면 그것으로 감사하고 이제는 편히 쉬라고 합니다. 주님께 맡긴 채로. 혹시 내일 밥 못 먹으면 어떡하지? 이거 걱정하느라고, 미리 걱정하느라고 거기에 짓눌려 살지 말라는 거예요. 이 말씀대로 살 수 있는 비결이 무엇이겠습니까? 이 말씀을 듣고 그대로 동의하며 기도하는 거, 그거예요. 하루를 사는 동안 내가 할 수 있는 최선을 다해서 하고, 그런 다음에는요, 말씀대로 내일을 주님께 맡기는 기도를 드림으로써 하루치의 삶을 감사로 마무리하라는 겁니다. 일하고 기도하고 맡기고 전진하고, 일하고 기도하고 맡기고 전진하고, 그런 과정이 이어질 때 마침내 우리는 그리스도의 장성한 분량까지 자라나서 하나님이 때를 따라 열매를 맺게 해주시는 겁니다. 그러나 여기서 기도가 빠져버리면요, 우리는 내일 일을 하나님께 맡기고 성장할 수가 없어요. 전진할 수가 없어요. 왜냐하면 문제 자체에 함몰되어서 그 속에서 헤어나오질 못하니까. 그래서 더 불안하고 더 두렵고 그렇게 되는 거예요. 내일을 생각하면, 모레를 생각하면 망할 것 같아, 잘못될 것 같아, 침몰할 것 같아, 이런 문장이요, 수시로 우리 머릿속에 떠돌아다닙니다. 기도하지 않으면. 그렇게 떠돌아다니는 문장을 우리 스스로 이겨낼 길이 없어요. 그래서 어느덧 망할 거야, 잘못될 거야, 이게요, 내 믿음으로 자리 잡고요, 우리의 삶은 그 믿음대로 돼가는 거예요. 저도 어려운 일들을 연이어 겪을 때 그와 같은 언어가 제 안에 쳐들어와서 제 속에 뿌리 내리려고, 자리 잡으려고 얼마나 발악을 했는지 모릅니다. 그런데 제가 이미 고백한 대로요, 언제부턴가 하나님의 은혜로 제가 말씀과 기도의 언어에 붙들리게 되었어요. 그때부터는 그저 머릿속에 떠오르는 생각을 따라서 막 휘둘리면서 사는 게 아니라, 제가 하나님의 말씀을 붙잡고 그 말씀에 기대서 기도를 드리며 살기 시작했어요. 그것은요, 저의 모든 의지를 말씀과 기도에 쏟아 부었다, 이 뜻이기도 합니다. 그러던 어느 한날이었어요. 그날도 저는요, 사방으로 우겨쌈을 당한 듯 너무나 힘들었어요. 그런 상태로 밖에 나가서 하루 종일 일을 하고 집으로 돌아가면서 운전을 하는데 극동방송에서 설교가 나오더라고요. 마가복음 4장 35절 이하의 말씀이었습니다. 날이 저물 무렵에 예수님의 제자들이 예수님과 함께 배를 타고 가다가 광풍을 만난 사건이었어요. 광풍, 미친 듯한 바람이죠. 미친 듯이 부는 바람.
광풍이 일어나니까 제자들이 탄 배에 물결이 막 들이쳤을 거 아니에요. 그러니 제자들이요, 너무 무서웠어요. 그래서 너무 무서워가지고, 이 배가 곧 파손될 것 같아. 침몰할 것 같아. 막 이런 두려움에 사로잡혔어요. 그런데 이상하게도 그 배에 타신 예수님은요, 고물에서 그냥 잠만 주무시는 거예요. 제자들이 다급해졌겠죠. 그래서 예수님을 막 흔들어 깨웁니다. 이건 당연해요. 어려운 일을 만났으니까 예수님을 깨워서 도움을 요청해야겠죠. 그러자 예수님께서도요, 제자들의 요청대로 일어나서 바람을 꾸짖으시고 바다더러 잠잠하라 명하십니다. 그러니까 그 무섭던 광풍이 잔잔해져요. 그런데 예수님께서는 거기서 그치지 않으시고요, 제자들에게 한 말씀 하십니다. 어찌하여 이렇게 무서워하느냐? 너희가 어찌 믿음이 없느냐? 예수님께서는 지금 제자들에게요, 풍랑이 일 때, 광풍이 불 때 예수님을 왜 깨웠느냐라고 책망하시는 게 아니에요. 예수님은요, 그 말씀을 하시는 게 아니라 내가 너희와 함께 있는데 왜 그렇게까지 무서워하느냐, 이거였어요. 내가 이 배에 너희와 함께 타고 있지 않니? 내가 너희와 함께 타고 있는데 왜 너희들은 이 배가 침몰될 거라고 장담하면서 그렇게 무서워하니? 내가 타고 있는 한 배는 침몰되지 않아. 그거 몰라? 이건 거죠. 너희에게 왜 그런 믿음조차 없어? 이건 거예요. 제가 라디오를 통해서 그 말씀 들으면서요, 그때 깨달아지더라고요. 나에게 그런 믿음이 없었구나. 예수님이 함께 계시면 우린 망하지 않는 건데, 나는 지레 겁을 먹고 우리 가족이 망할 것처럼, 우리 가족이 탄 배가 침몰할 것처럼 그렇게 두려워서 속으로 벌벌벌벌벌 떨며 살고 있었구나. 사람이요, 하나님에 대한 굳건한 믿음이 있으면 광풍이 불어도 의연할 수 있거든요. 실제로 그래요. 하늘 무너지지 않았어. 이런 거요. 중심을 잡는 거죠. 그 중심으로 끝까지 기도하는 겁니다. 그런데 믿음이 없잖아요. 그러면요, 광풍 앞에서뿐 아니라 미세한 바람이 불어도요, 곧 죽을 것처럼 난리 생난리를 치게 됩니다. 저는 제가 그러고 있다는 걸 알았습니다. 인생의 광풍이 휘몰아치는 그때에 저도 믿음 없는 사람들과 똑같이 내일에 대해서 두려워하면서 마치 내일이 되면 우리가 탄 배가 침몰할 것처럼 그렇게 불안해하면서 살고 있었어요. 그러니 그런 저를 보는 가족들의 마음에 안정감이 있었겠어요? 없던 불안증도 생기지 않겠어요? 제가 운전하다가 이 사실이 깨달아지니까 예수님의 슬픔이 막 느껴지는 거예요. 저와 불철주야 동행하시면서 저를 눈동자같이 지켜주고 계시는데 제가 예수님이 마치 안 계신 것처럼 그렇게 외로워하고 그렇게 불안해 할 때 저를 바라보는 예수님의 마음이 어떠셨겠어요? 내가 이렇게 너 곁에 있는데, 너를 사랑해서 너와 함께 있는데 왜 그렇게 불안해하니? 너 왜 그렇게 나를 안 믿어주니? 이렇게 하시지 않겠어요? 그래서 제가요, 그날 집에 가자마자 아들 방에 들어가서 선포했습니다. 그것은 저에 대한 선포이기도 했어요. 예수님이 우리 집에 계셔. 예수님이 이 배에 타고 계셔. 그렇기 때문에 우리 집 안 망해. 예수님이 이 모든 바람을 잠잠케 하시고 예수님이 우리 가정을 통해서 영광 받으실 거야.
하나님이 마침내 아름다운 일들을 나타내 보이실 거야. 여러분, 제가요, 그날 예수님이 우리 가정에 계시기 때문에 우리 집은 침몰되지 않아. 예수님이 이 모든 바람을 잠잠케 하실 거야. 라고 선포한 그 문장이요. 제 삶의 흐름을 완전히 바꿔놓았음을 믿으시기 바랍니다. 우리에게는 예수님이 계셔. 라는 그 문장이 제 삶의 문맥마다 찾아들었던 망할 거야. 우리 집은 망할 거야. 잘못될지도 몰라. 이런 언어를요, 박살내 버렸어요. 그때부터 제 안에 활동했던 불신의 언어들이요, 맥을 못 추는 거예요. 말씀의 언어에 사로잡혀 산다는 건 이렇게 중요합니다. 그 말씀 붙들고 선포하며 기도하는 것이요, 이렇게 강력해요. 그래서 저는 지금도 아침마다 하나님, 제가 오늘도 말씀의 언어에만 붙들려 살게 해주세요. 이렇게 기도합니다. 그렇게 아침에 기도한 후에 하루를 살아가는 동안 우리는 어떻게 기도해야 할까요? 어떻게 해야 하루를 살면서 쉬지 않고 기도할 수 있을까요? 우리는 여기서요, 예수동행 운동을 떠올리셨으면 좋겠어요. 우리는 예수동행 운동을 처음 시작할 때 하루 종일 5분마다 10분마다 주님, 예수님 하고 그분의 이름을 불러보는 훈련을 하자라고 했었어요. 그렇게 주님의 이름을 불러보면서 우리는 알았습니다. 아, 우리가 생각보다 예수님을 많이 잊고 사네. 생각조차 안 하고 살 때가 참 많았네. 이런 거죠. 그래서 우리는요, 엄마가 아이를 부르듯 엄마 하고 이렇게, 아니, 아이가 엄마를 부르듯 그렇게 주님 하고 부름으로써 주님과 동행하며 살자, 이렇게 나누었었어요. 주님과 동행하면서 늘 기도하려면 먼저 주님의 이름을 그렇게 불러보는 거예요. 하루 종일 뭐 하다가도 주님 이렇게요. 얼마 전에 저는 예배 시간에 저 뒤에 앉아서요, 우리 주한이를 보게 되었습니다. 주한이가요, 예배 드리다가 한 번씩 엄마를 보면서요, 엄마 이렇게 나지막하게 불러요. 그러면요, 그 엄마 하고 말하는 그 속에 많은 말이 내포되어 있는 것 같아요. 주한이의 눈빛을 보면. 그러면 주한이 엄마가요, 주한이 등을 이렇게 부드럽게 쓸어주거나 뒤에서 살짝 이렇게 안아줍니다. 주한아, 내가 엄마가 항상 네 곁에 있어. 엄마 여기 있어. 하고 표현해 주는 거죠. 제가 그 모습을 보면서 깨달았어요. 하나님께서 우리에게 원하시는 모습이 이거구나. 우리 의식은요, 살다 보면 정말 제멋대로 뻗어나가요. 내 맘대로 막 혼자서 어딘가로 달려나갑니다. 그런데 그때마다 하나님, 주님 하고 그분을 불러주기를 하나님께서는 기다리신다는 거예요. 그러면 때를 따라 주님께서 우리에게 찾아오셔서요, 톡톡 이렇게 다독거려 주기도 하시고요, 산만하던 우리 생각을 한 군데로 집중할 수 있게 해주십니다. 너무나 불안하게 흔들리는 우리 마음을요, 살포시 안아주기도 하십니다. 때로는 악으로 치닫는 우리의 생각에 브레이크를 걸어주기도 하셔요. 주님, 주여 하고 그저 그분을 부르기만 할 뿐인데 그게 기도가 되어서 우리 삶을 하나님의 길로 향하게 한다는 거예요. 여러분, 하루를 그렇게 살아보시기 바랍니다. 일하다가, 밥 먹다가, 설거지 하다가, 남편과 싸우다가, 예수님, 하나님, 성령님 하고 그분을 부르면서 호흡을 가다듬어 보세요. 막 아플 때도요, 어떻게 기도해야 될지 모를 때, 그럴 때 혼자 아파하지 마시고
주님 하고 그분의 이름을 부르는 겁니다. 그러면 그게 기도가 되어서 그때부터는 우리 삶에 하나님과 함께하는 시간이 펼쳐질 겁니다. 그게 쉬지 말고 기도하는 삶이에요. 쉬지 말고 기도하기 위해서 꼭 필요한 또 하나의 중요한 지침이 있습니다. 그것은 골방 기도예요. 하루 중에 나만의 시간과 장소를 정해서 기도하는 겁니다. 보통 낮 시간대에는요, 우리 모두 무언가 일을 해야 하기 때문에 그때는 눈을 뜬 채 기도하고 있다고 생각하시면 돼요. 우리 눈을 뜨고 일해야 되잖아요. 그게 이제 앞서 소개한 예수동행 운동인데요. 그렇게 하루를 보낸 뒤에는 일정한 시간에 골방에 들어가서 이번에는 눈 감고 기도하는 시간을 가져보라는 겁니다. 눈을 감는다. 이것은요, 정말 주님만 보겠다. 이 뜻이거든요. 단 5분이라도, 10분이라도, 그렇게 주님과 나와의 은밀한 시간이 있느냐, 없느냐가 우리의 기도 생활에 상당히 중요합니다. 코로나 이후로 우리는 교회로 모이기가 힘들어졌잖아요. 지금은 많이 좋아졌지만 아마도 예전처럼 모든 걸 모여서 하기가 점점 힘들어지는 시대가 올지도 모르겠어요. 그렇기 때문에요, 우리는 모일 수 있을 때 힘써 모여 기도함으로 이렇게 기도의 모닥불을 지펴야 하고요. 홀로 있을 때는 기도의 골방에서 기도함으로 이 기도의 불을 꺼뜨리지 말아야 합니다. 저는 개인적으로 밤 10시부터 11시까지 1시간 개인 기도 시간을 갖습니다. 그 시간에는요, 누구도 저를 방해하지 않아요. 여러분들에게도 하루 중에 단 10분이라도 방해받지 않는 시간이 있을 거예요. 아무리 바빠도. 그 시간을 가장 값지게 보내는 건요, 그 시간에 기도하는 겁니다. 밤 시간이 어렵다면 낮 시간 중에 일부를 떼어서 혹은 아침에 조금만 더 일찍 일어나서 10분, 15분 정도 이렇게 시작해 보는 거예요. 10분으로 시작했다가 다음 달에 15분, 그 다음 달에 20분 이렇게 늘려가셔도 됩니다. 우리가 필사적으로 골방 기도를 해야 하는 이유는요, 주님께 온전히 몰입해서 기도하는 시간을 확보하지 못하면 우리는 하나님을 바라보는 믿음의 싸움에서 질 수밖에 없기 때문이에요. 기도의 불이 꺼지면 그리스도인의 능력은요, 상실될 수밖에 없어요. 버텨낼 도리가 없습니다. 하나님은 기도를 통해 그분의 능력을 우리에게 부어주시기 때문이에요. 그래서 부부가 상의해서요, 나는 낮 시간에, 당신은 자기 전에, 혹은 퇴근하면서 차 안에서, 주차장에서, 이런 식으로라도 시간을 정해서 서로 격려하는 가운데 골방기도 시간을 꼭 가지시기 바랍니다. 저는 혹시 도움이 될까 해서 이런 사진도 준비했습니다. 제 사진인데요. 골방 기도를 하려면 자기만의 시간과 자기만의 기도 장소를 마련해야 하는데요. 이제 그곳은 베란다여도 좋고 창고방이어도 좋아요. 아니면 부엌이어도 괜찮습니다. 정 장소가 없으면 화장실이어도 괜찮아요. 저는 저희 집 작은 방 한쪽에 저렇게 의자를 놓아서 저기에서 핸드폰으로 찬양을 틀어놓고 기도합니다. 처음에는 바닥에 방석을 깔아놓고 엎드려서 기도했는데요. 그렇게 기도하다 보니까 너무 잠이 쏟아지는 거예요. 밤이니까. 그래서 이렇게 또 나이가 들면서 무릎도 좀 불편하고 그래서요, 이렇게 의자를 마련했는데 이 의자 비싸지 않아요. 2만 원이 채 안 되는 캠핑 의자입니다. 평소에는 접고 있다가 기도할 때 펼쳐놓고 그러면요, 참 저 의자가 저는 편하더라고요. 이 의자 하나만 있으면 어디서든 기도할 수 있겠다
진짜 기도 의자 이게 생긴 거예요. 저기 앉아서 이제 베개나 쿠션 같은 거 이걸 이렇게 제 무릎에 얹어 놓으면 딱 제가 기도하기가 딱 좋더라고요. 네, 여기까지 보여주시고요. 이 시간이 제 모든 기도 생활의 중심이에요. 원의 중심 같은 그런 시간이죠. 이런 시간이 있으면요, 우리는 어쨌거나 그 시간을 중심으로 기도의 지경이 넓어집니다. 기도가 동심원처럼 그렇게 퍼져나가는 걸 경험하게 될 거예요. 물론 그렇게 기도한다고 해서 삶의 변화가 금방 찾아오지는 않습니다. 이거 우리가 알고 계셔야 돼요. 기도가 늘 잘 되는 것도 아니고요. 어떤 날은 그저 맹숭맹숭해요. 그러나 그럼에도 불구하고 우리가 잊지 말아야 할 한 가지 사실은요. 기도는 계속되어야 한다. 이겁니다. 기도 생활에 있어서 가장 중요한 것은요. 끝까지 기도하려는 의지. 이거예요. 오늘 기도했지만 내일도 기도할 거고 모레도 기도할 거다. 이거. 왜냐하면 하나님은 우리에게 항상 기도해라. 쉬지 말고 기도해라. 이러셨거든요. 그렇기 때문에 사단 마귀도요. 항상 기도하기를 방해합니다. 쉬지 말고 기도하기를 방해해요. 기도하지 못하도록 자꾸 유혹해요. 우리 담길교회에서 이번에 이렇게 너무나 오랜만에 이 기도회를 시작했잖아요. 그런데 이 기도 모임 앞두고도요. 악한 영들의 공격이 정말 끊이지 않았습니다. 참석할 수 없는 일들이 각 가정마다, 개인마다 쏟아졌어요. 그 중에 어떤 부부는 기도회를 앞두고 아이가 다치고 사이좋던 부부가 막 다툼이 일고 그랬습니다. 그래서 그 부부가 어떻게 했겠어요? 이번엔 참석하지 말자. 이러지 않았습니다. 그 가정의 자매가 저에게 그저 상황을 알리며 기도를 부탁해 오더니요. 이렇게 말하더라고요. 자신은 이 모든 일이 이 기도에 참석을 막으려는 마귀의 시험이라고 생각한대요. 그렇기 때문에 이 시험은 이겨내는 수밖에 달리 도리가 없다. 이렇게 말하더라고요. 내가 적진을 향해 달리고 주를 의뢰하여 담을 뛰어넘나이다. 이와 같은 다윗의 고백대로 그 자매는 정면 돌파, 그냥 돌파하겠다는 거예요. 나 무슨 일이 있어도 기도할 거야. 이렇게 선포해버리는 겁니다. 결국 그 남편과 아내는 아이 셋을 데리고 기도회에 참석했고 계속해서 기도했고 괜찮아졌습니다. 우리가 매일 골방 기도를 하려고 해도요. 이와 같은 크고 작은 싸움과 유혹이 계속될 거라는 말씀이에요. 저는 지금도 매일 그런 유혹을 받습니다. 10년을 기도했는데 매일 골방 기도를 앞둔 시간에는요. 오늘은 그냥 쉬지. 이런 유혹이 찾아와요. 그래서 요즘은요. 한 가지 비결을 터득했어요. 오늘은 골방 기도를 쉴까라는 문장이 제 안에 딱 찾아들면요. 제가요. 주먹을 불끈 쥐고 아예 선포해버립니다. 아니! 나 오늘 무슨 일이 있어도 기도할 건데, 꼭 기도할 건데, 이렇게 선포해버립니다. 매일 기도의 자리를 지키며 살아내는 거. 그게요, 능력 있는 기도의 핵심 비결이에요. 그렇게 매일 기도하다 보면 하나님께서는 우리의 그 기도를 붙잡고 하나님의 일을 나타내시기 위해서 물밑 작업을 하십니다. 그리고 어느 순간에 정말 태산과 같은 문제와 장애를 뛰어넘는 놀라운 세계를 우리 앞에 펼쳐 보이셔요. 마치 율마에게 매일 물을 주다 보니까 1년, 2년, 3년, 4년 지나고 5년, 7년이 지나서 보니까 율마가 큰 나무가 되어 있는 거. 이런 거와 같은 이치예요. 문제가 해결될 때까지 매일 드리는 기도. 또 다른 문제가 찾아와도
쉬지 말고 드리는 기도야말로 가장 위대한 기도라는 겁니다. 우리 생애의 가장 위대한 역사는요, 그렇게 매일의 기도 속에서 탄생되어 펼쳐질 것입니다. 오늘 이 시간에 제가 기도의 불을 이어가기 위해서 또 하나의 기도를 저는 제안합니다. 어쩌면 이 기도를 제안하라고 성령께서 이 모닥불 기도 모임을 허락하셨는지도 모르겠어요. 그것은요, 중보기도입니다. 쉬지 말고 기도하라는 말씀을 드리며 중보기도를 제안하는 것은 왜 그렇겠습니까? 우리가 기도를 계속하다 보면요, 성령께서는 우리 기도를, 나를 위한 기도를 계속하다 보면 성령께서는요, 그 기도를 반드시 중보기도로 연결시키시고요. 또한 그렇게 중보기도를 드릴 때라야 우리는 쉬지 않고 기도를 할 수 있기 때문이에요. 중보기도가 어떤 기도입니까? 나를 위한 기도가 아니라 남을 위한 기도, 타인을 위한 기도, 그게 중보기도입니다. 우리는 남을 위한 기도를 드릴 때라야 계속해서 새로운 기도 제목을 붙잡고 쉬지 않고 기도하는 사람이 된다는 거예요. 중보기도의 개념을 좀 더 명확히 하기 위해서 말씀드리면요, 성경에서는 하나님과 우리 사이를 연결하는 단 한 분의 중보자는 예수님밖에 없다, 이렇게 말씀하십니다. 맞죠? 예수님만이 하나님과 우리 사이를 화평케 하시는 중보자이십니다. 그렇기 때문에 우리에게는요, 중보자 이런 말이 붙여질 수가 없어요. 그런데 우리는요, 예수님을 의지함으로 중보 기도자는 될 수 있는 거죠. 하나님과 그 사람 사이에 서서 예수 그리스도의 이름으로 그 사람을 위한 기도를 드릴 수 있는 존재가 바로 우리들이라는 거예요. 기독교는요, 나는 나고 너는 너다. 그렇기 때문에 다른 사람의 생사고락에 대해서 지나치게 신경 쓸 필요가 없다. 어느 정도 서로에 대해서 초월함으로써 나의 평안을 유지할 수 있다는 어떤 스토아 철학의 입장과 굉장히 달리합니다. 산은 산이고 강은 강이다 라는 불교적 입장과도 달라요. 어느 정도의 체념과 포기를 전제로 해서 저 사람은 저 사람의 생을 살고 나는 나의 생을 살아갈 뿐이다 라는 입장을 결코 지지하지 않습니다. 성경은요, 서로에 대해서 그런 관점으로 바라볼 것을 권하지 않아요. 오히려 우리는 모두 한 지체로 연결되어 있기 때문에 너가 불행하면 나도 행복할 수 없다, 이런 사실을 직면하게 합니다. 여러분 그러시죠? 그렇죠? 우리 지체 중에 누가 불행할 때 우리는 행복하지 않아요. 성경도 이 사실을 알려줍니다. 그래서 교회로 모이게 하시고요, 함께 하나님 나라를 향해 가도록 독려하셔요. 그것은요, 하나님이 사랑이시기 때문이에요. 사랑이신 하나님은 결코 나는 나, 너는 너 라며 상대방과 상관하지 말라고 하지 않으십니다. 그렇다고 사랑이라는 이름으로 상대방을 다 책임져라, 간섭해라, 그렇게도 하지 않으십니다. 다만 사랑이라는 이름으로, 예수 그리스도라는 이름으로 나라는 존재는 너라는 존재를 위해서 기도해야 한다 라고 말씀하십니다. 너를 위한 나의 최고의 사랑, 그것은요, 기도라는 거예요. 중보기도. 우리가 누군가를 위해서 기도하는 존재로 부름받은 사람들임을 성경은요, 우리에게 명확히 말씀해 줍니다. 그렇기 때문에 우리가요, 자녀를 위해서, 배우자를 위해서, 부모를 위해서, 사랑하는 형제 자매를 위해서, 교회를 위해서 반드시 해야 할 정말 단 하나의 역할이 있다면 그것은 기도하는 일입니다. 그런 거 안 하는 거 네 글자로 뭐라 하겠습니까? 배은망덕. 네, 그것도 맞습니다. 또 직무유기, 이거죠. 직무유기. 감사합니다. 대답해 주셔서 너무 감사해요.
중보기도를 하지 않으면요, 우리는 우리의 책임을 다하지 못한 그런 사람이 된다는 거예요. 그러면 중보기도자는 상대방을 위해 어떻게 기도해야 할까요? 쉽게 말하면요, 기도의 자리에서 상대방을 축복하면 됩니다. 하나님께서 그 사람에게 은혜 베풀어 주시기를 기도하면 돼요. 왜냐하면 누군가를 위한 중보기도를 할 때 가장 중요한 것은요, 하나님의 관점을 갖는 것이거든요. 하나님의 마음으로 기도하는 거, 이거예요. 나의 판단이 아니라, 나의 관점이 아니라 하나님의 관점으로 그 사람을 보면서 그를 위해 기도하는 게 제일 중요해요. 그 사람을 향한, 상대방을 향한 하나님의 관점이 무엇이겠어요? 그것은요, 한마디로 은혜입니다. 복 주시기를 원하시는 아버지의 마음. 하나님은 아무리 극악무도한 사람도요, 그 죄에서 돌이켜 복 있는 삶을 살아가기를 원하십니다. 우리는 돌아온 탕자의 비유에서 그 사실을 확인할 수 있어요. 아무리 아버지께 반역해서 속을 썩인 자식이라도요, 아버지는요, 그 아들이 돌아오기를 원하고요, 또 돌아왔을 때 그 아버지는요, 그 아들에게 손에 반지를 끼워주고 그 아들을 위해서 잔치를 베푸시잖아요. 그렇죠? 돌아왔으니까 이제 아버지는요, 그 아들이 행복하게 살기를 바라시는 거예요. 이게 아버지의 마음이에요. 그러나 이를 지켜보던 큰아들이 아버지께 무슨 말을 합니까? 나는 아버지 옆에서 이제껏 일했는데 나를 위해서는 잔치를 안 베풀고 저 아들을 위해서는 잔치를 베푸십니까? 라면서 못마땅해 해요. 큰아들은 아버지의 관점으로 동생을 바라보지 못한 거예요. 자신의 관점으로 동생을 바라보니까 동생은 벌 받아야 하고 나는 복 받아야 한다. 이렇게 되는 거죠. 중보기도자들은요, 큰아들의 관점으로 기도해선 안 됩니다. 하나님의 자비하심에 기대어서 상대방이 고난에서 빠져나오도록, 죄에서 돌이켜서 하나님의 은혜 안에 살도록, 고통받는 삶에서 벗어나서 행복한 삶을 살기를 기도하는 사람이어야 합니다. 그러면 하나님께서 그 기도를 들으시고요, 그 기도를 기쁘게 받으십니다. 사람을 향한 하나님의 본심은 심판이나 재앙이 아니라 평안이잖아요. 평안이고 복이기 때문이에요. 하나님은 모든 사람에게 그걸 궁극적으로 주고 싶어 하십니다. 그래서 예수님께서는요, 제자들을 사람들에게 보내실 때도 어떤 집에 들어가든지 평안하기를 빌어줘라, 이렇게 말씀하셨어요. 그렇게 기도한 게 그 집에 합당하면 그 기도가 그 집에 그 복이 그 집에 임할 것이고, 만일 그런 복을 받기에 그 집에 합당하지 않으면 기도한 너희에게 그 복이 돌아갈 것이다, 이렇게 말씀하셨습니다. 우리가 예수님의 제자라면 이렇게 기도하는 게 첫 번째 자세라는 거예요. 우리 서로에게 말해 줍시다. 당신을 축복합니다. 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 네. 하나님은요, 자녀인 우리들에게 정말 얼마나 복을 베풀고 싶어 하시는지 민수기 말씀에서도 이렇게 알려주십니다. 우리 같이 읽어보실까요? 시작. 모세에게 말씀하여 이르시되 아론과 그의 아들들에게 말하여 이르기를 너희는 이스라엘 자손을 위하여 이렇게 축복하여 이르되 여호와는 내게 복을 주시고 너를 지키시기를 원하며 여호와는 그의 얼굴을 내게 비추사 은혜 베푸시기를 원하며 여호와는 그 얼굴을 내게로 향하여 드사 평강 주시기를 원하노라 할지니라 하라. 그들은 이같이 내 이름으로 이스라엘 자손에게 축복할지니 내가 그들에게 복을 주리라. 은혜를 구하라는 겁니다. 복의 근원이신 하나님께 상대방을 올려드리며 축복하라는 거예요. 그러면 다 아시는 하나님께서, 전능하신 하나님께서 그 사람에게 꼭 맞도록
그 인생을 때를 따라 인도하십니다. 그 사람에게 만약 고난의 과정을 통해서 정금처럼 단련되어 나오는 그런 게 필요하다면 하나님이 그렇게 하시고요. 그 속에서도 기도한 대로 그 사람이 복을 받고 시냇가에 심은 나무처럼 결실을 맺는 그런 나무가 되게 하신다는 거예요. 그래서 믿음의 사람들이요, 한결같이 고백하는 게 있습니다. 나는 나를 위해 기도의 불을 꺼뜨리지 않았던 우리 어머니의 기도 때문에 복받은 인생이 되었어. 나는 나를 위해 늘 기도하셨던 우리 아버지의 기도 때문에 복 있는 사람이 되었어. 이것은요, 그 사람이 아무 고생도 하지 않았다, 이런 뜻이 아닙니다. 어떤 인생이든 고생이 있고요, 눈물이 있고 고난이 있어요. 그러나 나를 위한 중보기도가 있었기 때문에 고난 가운데서도 추락하는 인생이 아니라 결실하는 인생이 되었다, 이 뜻입니다. 어머니의 중보기도, 아버지의 중보기도 때문에 인생의 역경과 장애를 극복하고 복 있는 사람이 되었다, 이거예요. 그래서 우리는 사랑하는 사람을 위해서 기도해야 합니다. 저는요, 대학교 4학년 때 예수님을 믿었습니다. 남편은 청소년기에 예수님을 만났어요. 우리 둘 다 신앙의 일대로 부름받았습니다. 신앙의 일대들에게 하나님께서는요, 특별한 은혜를 주십니다. 그런데 그 신앙의 일대들에게는요, 그들만의 고충이 있어요. 그게 뭐냐? 나를 위해 기도해주는 부모가 없다는 겁니다. 힘들 때마다 너를 위해 기도하고 있어. 하나님께서 너를 이기게 하실 거야. 라고 말해주는 그런 어른이 없다는 거예요. 그 말은요, 우리에게 정말 중보기도가 절실히 필요했다는 뜻이기도 합니다. 이를 알게 해주는 간증이 있더라고요. 수원의 더사랑의 교회 이인호 목사님의 간증인데요. 이분이 어떤 집회에서 이런 말씀을 하시는 걸 제가 영상으로 봤습니다. 나는 신앙의 일대였고 그래서 뜨겁게 예수님을 만났다. 그런데 어린 시절부터도 몸이 유달리 약했는데 신학교 시절 총신대학원 그 시절에 폐결핵이 찾아오면서 건강 문제가 늘 나의 발목을 잡았다. 그 때문에 오랜 시간 너무나 힘들었다. 남들은 예수 믿고 막 저기까지 달려나가는데 나는 운동장에 나서기도 전에 뭔가에 발목 잡혀서 쓰러지는 심정이었다. 그러던 내 인생에 비포와 애프터가 생겼는데 그게 뭐냐 하면 어느 시점에 내 아내가 매일 새벽 기도를 나가면서였다. 그동안은 아내가 아이들을 키우느라 떼어놓을 수 없어서 기도할 수가 없었는데 아이들이 조금 자라서 재워놓고 나갈 수 있게 되니까 아내가 매일 새벽 기도를 나가서 남편을 위해 기도하기 시작했다. 마침 그 즈음에 어머니가 예수님을 믿고 새벽 기도에 나가서 목회자 아들을 위해 기도하셨다. 그렇게 어머니와 아내의 기도가 매일 이어지면서 신기하게도 그 즈음부터 자신의 건강 문제가 극적인 어떤 전환점을 맞게 되었고 목회 현장에도 놀라운 축복이 찾아들었다. 제가 이인호 목사님의 간증을 두어 달 전에 들으면서요, 무릎을 탁 쳤습니다. 맞아. 핵심은 중보기도야. 골방기도든 새벽기도든 어디에서든 매일 누군가를 위해 드리는 중보기도. 이게 능력 있는 기도야. 지난 세월 저는 제가 가족을 위해서 해줄 수 있는 게 없었기 때문에 정말 매일 그들을 축복하면서 골방에서 기도했습니다. 그리고요, 저희 가정 역시 저의 첫 번째 책, 나는 같이 살기로 했다. 이게 출간된 이후에 수많은 사람들이 저희 가정을 위해 중보 기도를 해주면서 뭔가 저희도요, 비포와 애프터로
나뉘어지는 그런 경험을 하게 되었습니다. 그런 경험, 그리고 이인호 목사님의 간증을 듣고 나니까 제가 얼마 전부터 우리 교회 지체들이 생각이 나는 거예요. 아, 우리 담길교회 교인들도 그렇겠구나. 누군가 자신을 위해 어머니처럼, 아버지처럼 기도해 주기를 간절히 바라겠구나. 그러자 성령께서 제게 감동을 주셨습니다. 그러니 너가 그들을 위해서 중보기도 해라. 또한 담길교회가 서로를 위해 기도하는 아버지, 기도하는 어머니가 되어주면 어떻겠니? 그게 교회의 역할 아니냐. 제가 그때부터요, 제 기도 수첩에 우리 전 교인의 이름을 적고 매일 그걸 보면서 기도하기 시작했습니다. 그리고 이제는 서로 그렇게 기도해 주기 위해서 이 모닥불 기도회를 열게 된 거예요. 그렇게 서로를 위한 기도의 불을 밝힐 수 있다면, 그러면요, 우리가 다 신앙의 일대가 아니라 해도, 기도하는 어머니, 기도하는 할머니, 기도하는 할아버지가 없다 해도 우리는 그 중보기도 때문에 비포와 애프터가 있는 삶을 살 수 있지 않겠습니까? 저는 이 일을 위해서 다음 주부터는 매주 금요일 8시부터 중보기도 모임을 가지려고 합니다. 특별한 형식은 없어요. 그저 중보기도자로 자원해 주셔서 교회로 오시면 돼요. 함께 모여서 찬송하고 말씀 한 절 읽은 후에 제가 중보기도 목록을 적은 거 기도 제목을 나눠드릴 겁니다. 형제자매들이 제게 카톡으로든 뭐든 기도 제목 알려주시면 되고요. 그러면 제가 그것을 정리해서 나눠드리면 우리 중보기도자로 자원하신 분들은요, 흩어져서 여기서 1시간 동안 기도하시다 돌아가시면 됩니다. 여러분 이 일에 자원해 주시기 바랍니다. 적어도 일주일에 하루는 나와서 내 가족, 내 배우자, 내 형제, 자매, 내 교회, 내 민족을 위해서 전심으로 기도하겠다. 이렇게 생각하시고요. 그 시간 달려 나오시기 바래요. 중보기도는요, 헌신입니다. 또한 순종이에요. 그리고 축복이에요. 누군가 중보기도에 헌신할 때 그 가정이 살아나고 그 교회가 살아나고 이 나라가 살아날 겁니다. 저 집안 뼈대 있는 가문인가 아닌가, 이거 평가하는 기준요, 저는 다른 게 없다고 생각해요. 그 집안에 기도하는 한 사람이 있는가, 이겁니다. 저 교회가 생명력 있는 교회인가, 이것도요, 그 교회에 기도하는 사람들이 있는가, 이겁니다. 하나님께서는 그런 중보 기도자를 찾고 계십니다. 에스겔서 말씀대로 이 땅을 위하여 성 무너진 데를 막아서서 하나님으로 하여금 멸하지 못하게 할 그 한 사람을 찾고 계셔요. 하나님 진노를 거두소서, 하나님의 자비로 이 땅을 회복시키소서 라고 기도할 중보 기도자를 찾으십니다. 이제 말씀을 마치고 기도하는 시간을 갖겠습니다. 우리 이 시간에요, 그와 같은 회복을 꿈꾸며 기도합시다.